యూట్యూబ్ చూస్తున్న వీక్షకులకు నమస్కారం. గత కొన్ని ఎపిసోడ్లుగా నిత్య జీవితంలో వచ్చే కొన్ని ముఖ్యమైన వ్యాధుల గురించి తెలుసుకోవడం జరుగుతుంది. దానిలో భాగంగా ఈ యొక్క వీడియోలో బ్రాంకైటిస్ అనే సమస్య ఎలాంటి లక్షణాలు ఉంటాయో, అలాగే ఈ యొక్క బ్రాంకైటిస్ సమస్య అనేది వచ్చినప్పుడు హోమియోపతి వైద్యంలో ఎలాంటి మందులు ఉపయోగపడతాయో తెలుసుకుందాం. బ్రాంకైటిస్ సమస్య యొక్క ప్రధాన లక్షణాలు కనుక చూసినట్లయితే ముఖ్యంగా దగ్గు రావడం, దగ్గుతో పాటు పిల్లి కూతలు అనేటివి ఛాతీలో ఎక్కువగా ఉండడం, అలాగే తెమడ కూడా పడడం. ఈ తెమడ అనేది కొన్ని సందర్భాల్లో గ్రీన్ కలర్గా, మరికొన్ని సందర్భాల్లో ఎల్లో కలర్గా, మరికొన్ని సందర్భాల్లో వైట్ కలర్లో కూడా మనకు ఈ యొక్క ఫ్లమ్ అనేది రావడం జరుగుతుంటుంది. దీంతో పాటు దగ్గు అనేది ఎక్కువగా ఉన్నప్పుడు ఆయాసం కూడా రావడం చూస్తుంటాం. దగ్గుతున్నప్పుడు తెమడ కూడా సరిగా పడకుండా ఛాతీలో నొప్పి రావడం, ఛాతీలో గురగుర లాంటి శబ్దాలతో ఫ్లమ్ అనేది బయటికి రాకపోవడం, ఇలాంటి కొన్ని ప్రధాన లక్షణాలు ఈ యొక్క బ్రాంకైటిస్ సమస్యలో చూస్తుంటాం. ఈ సమస్యకు హోమియోపతి వైద్యంలో చాలా మంచి మందులు ఉన్నాయి. మొదటగా ఆర్సెనికం ఆల్బమ్ అనే మందును చూసినట్లయితే ఈ వ్యక్తులు చాలా పిరికి స్వభావాన్ని కలిగి ఉంటారు, అలాగే భయాన్ని కూడా ఎక్కువగా కలిగి ఉంటారు. అలాగే వీరికి చుట్టూ పరిసర ప్రాంతాలు కానీ, వారు ప్రవర్తించే తీరు కానీ చాలా నీట్గా ఉండాలని కోరుకుంటారు. ప్రతి వస్తువు ఒక ఆర్డర్లో ఉండాలని, నీట్గా ఉండాలని కోరుకునే మనస్తత్వాన్ని వీరు కలిగి ఉంటారు. ఇటువంటి మనస్తత్వాన్ని కలిగి ఉండి దగ్గుతున్నప్పుడు తెమడ తక్కువగా రావడం, అలాగే దగ్గుతున్నప్పుడు వచ్చే తెమడ నురుగుతో రావడం అనేది వీరిలో గమనించవచ్చును. ఎప్పుడైతే కఫం అనేది తక్కువగా ఉండి దగ్గు ఎక్కువగా ఉండి మధ్యరాత్రి వేళల్లో, అలాగే మధ్యాహ్నం వేళల్లో ఎక్కువగా దగ్గుతో బాధపడుతున్నప్పుడు ఈ యొక్క ఆర్సెనికం ఆల్బమ్ అనే మందు చాలా బాగా ఉపయోగపడుతుంది. మరి యొక్క ముఖ్యమైన మందు యాంటీమోనోటాట్. ఈ మందు కూడా దగ్గు అనేది ఎక్కువగా ఉండడం, దగ్గుతున్నప్పుడు తెమడ అనేది తెగకుండా ఉండి ఎంత దగ్గినా కూడా ఆ తెమడ బయటికి రాకుండా ఛాతీలో ఉన్నట్టే అనిపించడం అనేది జరుగుతుంటుంది. అలాగే దగ్గు కూడా విపరీతంగా వస్తుంటుంది. ఎప్పుడైతే దగ్గు లోపలనే ఉండి ఆ శ్లేష్మం అనేది తెగకుండా ఇబ్బంది పెడుతుంటుందో అలాంటి సందర్భంలో ఈ యొక్క యాంటీమోనోటాట్ అనే మందు చాలా బాగా ఉపయోగపడుతుంది. అలాగే మరొక ముఖ్యమైన మందు నైట్రోన్ సల్ఫ్. ఈ మందు తేమతో కూడిన వాతావరణంలో దగ్గు ఎక్కువగా వచ్చి కఫం అనేది ఎక్కువగా రావడం, ఎక్కువ దగ్గు ఎక్కువ కఫం అనేది వస్తున్న సందర్భంలో ఈ యొక్క మందు తప్పక వాడుకోవచ్చును. ఈ యొక్క ఫ్లమ్ అనేది గ్రీన్ కలర్లో ఉండడం వీరిలో గమనించవచ్చును. ఎప్పుడైతే దగ్గుతున్నప్పుడు తెమడ ఎక్కువగా రావడం, ఫ్లమ్ అనేది గ్రీన్ కలర్లో ఉన్నప్పుడు నైట్రోన్ సల్ఫ్ అనేది చాలా బాగా పనిచేస్తుంటుంది. అలాగే వీరు చాలా పిరికి స్వభావులు, ఇలాంటి మనస్తత్వాన్ని కలిగి ఉండి దగ్గుతున్నప్పుడు శ్లేష్మం అనేది గ్రీన్ కలర్లో ఉన్నప్పుడు ఈ యొక్క నైట్రోన్ సల్ఫ్ అనే మందు చాలా బాగా పనిచేస్తుంటుంది. వీరికి సమస్యలన్నీ ఉదయం వేకువజామున ఎక్కువగా అవ్వడం గమనించవచ్చును. ఎవరికైతే తెల్లవారుజామున దగ్గు కఫం అనేది ఎక్కువగా వస్తున్నప్పుడు ఈ యొక్క నైట్రోన్ సల్ఫ్ అనే మందు చాలా బాగా పనిచేస్తుంటుంది. అలాగే మరి యొక్క ముఖ్యమైన మందు ఎపార్ సల్ఫ్. ఈ మందు కూడా బ్రాంకైటిస్ సమస్యకు చాలా బాగా ఉపయోగపడుతుంది. వీరికి దగ్గు ఎక్కువగా ఉంటుంది, కానీ తెమడ మాత్రం సరిగా రాదు. అలాగే ఎప్పటికీ దగ్గుతూ ఉంటారు, దగ్గు అనేది ఎడతెరిపి లేకుండా వస్తూనే ఉంటుంది. ఇలాంటి లక్షణాలు కలిగి ఉన్నప్పుడు ఈ యొక్క మందు చాలా బాగా ఉపయోగపడుతుంది. అలాగే వీరికి గొంతులో ఏదో టిక్లింగ్ సెన్సేషన్ లాగా ఏదో ఈగ దూరి అట్లా గులగుల పెట్టినట్టుగా అనిపిస్తుంటుంది. ఇలాంటి లక్షణాన్ని ఈ యొక్క ఎపార్ సల్ఫ్ మందులో చూడవచ్చును. అలాగే వీరికి దగ్గు అనేది సాయంకాలం వేళల్లో, అలాగే రాత్రి వేళలో ఎక్కువై బాధిస్తుంటుంది. తేమతో కూడిన వాతావరణంలో కూడా చల్లటి నీళ్లు తీసుకున్న తర్వాత కూడా దగ్గు అనేది ఎక్కువై బాధిస్తున్నప్పుడు ఈ యొక్క ఎపార్ సల్ఫ్ అనే మందు వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. ఇక చివరగా మరి ఒక ముఖ్యమైన మందు ఈ యొక్క బ్రాంకైటిస్ సమస్యకు బ్రయోన్ అనే మందు కూడా చాలా బాగా పనిచేస్తుంటుంది. వీరికి డ్రై కాఫ్ అనేది ఎక్కువగా వస్తుంటుంది, తెమడ కూడా చాలా తక్కువగా వస్తుంటుంది, దహం ఎక్కువగా ఉంటుంది, ఎప్పటికీ వీరికి ఇంటిపైనే ధ్యాస అనేది ఎక్కువగా ఉంటుంది. ఇలాంటి లక్షణాలు కలిగి ఉండి ఛాతీలో దగ్గుతున్నప్పుడు పట్టేసినట్టు అనిపిస్తున్న సందర్భంలో ఈ యొక్క బ్రయోన్ అనే మందును వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. ఇలా బ్రాంకైటిస్ సమస్యకు హోమియో వైద్యంలో చాలా మంచి మందులు ఉంటాయి. సమస్య తీవ్రతను బట్టి, అలాగే లక్షణ సముదాయాన్ని అనుసరించి మందులను సక్రమంగా ఎంచుకొని వాడుకున్నప్పుడు
చాలా మంచి ఫలితం అనేది ఉంటుంది. ఎంచుకున్న మందును 30 పొటెన్షియల్ అయితే ఒక వారం పాటు ఉదయం సాయంత్రం ఒక డోస్ చొప్పున వేసుకోవచ్చును. అలాగే దగ్గు దీర్ఘకాలికంగా బాధిస్తున్నప్పుడు లేదా ఈ బ్రాంకైటిస్ సమస్య అనేది దీర్ఘకాలికంగా ఉన్నప్పుడు ఎంచుకున్న మందును 200 పొటెన్షియల్లో వారానికి ఒక డోస్ చొప్పున సుమారు సమస్య తగ్గే వరకు వాడుకోవచ్చును. ఎప్పుడైతే సమస్య అనేది తగ్గుముఖం పడుతుందో వెంటనే మందును ఆపేయాల్సి ఉంటుంది. ఇలా లక్షణ సముదాయాన్ని బట్టి మందులను వాడుకొని ఈ యొక్క బ్రాంకైటిస్ సమస్య నుండి త్వరగా బయటపడవచ్చును. మరి ఒక ముఖ్యమైన ఆరోగ్య సమస్య గురించి వచ్చే ఎపిసోడ్లో తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం.